저는 랩하고 있는 레원이라고 합니다. 제가 일단 제주 에코 뮤직 페스티벌 불러주셔서 너무 감사드리고요. 또 제주도에 두 번째 왔어요. 고등학교 수학여행 때 한 번 오고 이제 진짜 계속 못 오다가 왔거든요. 그래서 지금 너무 설레가지고 긴장돼가지고 죽을 것 같거든요. 그래서 일단 긴장이 너무 되는 관계로 제가 또 섬을 또 좋아해요. 그래서 뉴질랜드라는 또 노래를 냈었는데 또 제주도도 섬이잖아요. 그래서 또 그 분위기에 좀 맞지 않을까 싶어서 첫 곡으로 가져왔습니다. 이따가 뒤에는 좀 이렇게 신나는 그런 노래들도 할 거니까요. 재밌게 들어주시고요. 또 코즘 식구 김승민 형님과 코스믹보이 형님과 같이 왔으니까 이따 같이 하는 무대도 많이 즐겨주세요. 일단 첫 곡으로 뉴질랜드 섬 분위기에 맞게 가보겠습니다. 잔잔한 노래 부르는 사람이 아닌데요. 이걸 첫 곡으로 하지 않으면 나중에 분위기가 처질 수 있어가지고 꼭 첫 곡으로 힘들어도 그래도 좋아해 주시는 분이 계실지 몰라서 또 이렇게 감성적인 노래 좋아하실 수도 있잖아요. 그래가지고 나중에 이제 집에 가시면서 들어주시라고 뉴질랜드라는 곡이었고요. 이제 쇼미더머니 라인에서 불렀던 노래 이어서 해보면서 좀 텐션을 올려보도록 하겠습니다. 제가 수학여행 때 제주도 왔을 때는 3일 내내
비가 왔었거든요. 오늘 일단 비가 내리지 않아서 너무 기분이 좋고요. 그 기분으로 아 근데 물 뿌려도 돼요? 알겠습니다. 네. 아 쇼미더머니 라인 세미파이널에서 불렀던 아이아이아이라는 곡이 있는데요. 그 노래랑 단체곡 원해라는 노래 연결해서 불러보도록 하겠습니다. Let's go! 감사합니다. 오. 그 군복 맞죠? 어. 왜 이렇게 많아요? 어떻게 예. 제가 아직 미필이어 가지고요. 이거를 이렇게 어떻게 해병대 화이팅! 얼른 저도 가겠습니다. 쇼미 메들리 불렀고요. 다음 곡으로 쇼미 더 머니 라인에서 결승에서 예의라는 곡을 영지랑 같이 불렀었는데 그 노래 이어서 해볼게요. 잠시만요. 아, 네. 원래 많이 내려가서 하는데 이게 너무 넓다 보니까 제가 밑에 내려가면은 진짜
잘 안 보이잖아요. 그래가지고 뭐 한 번 정도 내려 가면 재밌을 것 같긴 해요. 근데 일단 이따가 좀 텐션 올렸을 때 그 느리실 이런 거 했을 때 내려가도록 하겠습니다. 네, 예의 불러보도록 하겠습니다. Let's go. Get up. Get up. With the girls, with my girls, 남들의 말 때문에 왜 또 울었어? 가만히 있는 것보다는 나 겁내지 말고도 올라가자. 이제 제 오프닝이 끝났고요. 그 이제 좀 같이 할 건데 저희 또 회사에 아주 핸섬하고 히트곡 제조기에 여심을 울리는 그런 형님이 한 분 계십니다. 이름은 바로 김승민. 하, 이름만 들러도 아주 그 가슴이 찢어질 것 같은데요. 뒤에서 준비하고 계시거든요. 한번 불러볼까요? 하나 둘셋 하면 우리 김승민 한번 외쳐볼까요? 하나 둘셋 빨리 나오래요. 안녕하세요. 안녕하세요. 저는 김승민이라고 하고요. 제가 제주도 정말 좋아하거든요. 그리고 자주 왔고 그래서 오늘 또 재밌게 하고 가겠습니다. 첫 번째 곡은 체이서 스타라는 곡 들려드릴게요. 너가 그랬던 듯이 나 지금 외로워. 네 옆에 있던 게 나였단 게 난 괴로워. 너가 보여줬던 별들이 이젠 새로워. 너가 이제 행복해라 자기야 나 위태로워. 너가 그랬던 듯이 나 지금 외로워. 네 옆에 있던 게 나였단 게 난 괴로워. 너가 보여줬던 별들이 이젠 새로워. 너가 이제 행복해라 자기야 나 위태로워. 밤하늘에 저 많은 별들 끝에 더 많은 추억들이 저기 더 떠있는 듯해. 그 밤을 말해주던 널 이제 보낼 듯해. So 아까 빨리 널 옮겼어. I probably chase her. 밤하늘에 저 많은 별들 끝에 또 많은 잘못들이 저기 더 떠있는 듯해. 그런 날 아껴주던 널 이제 보낼 듯해. So 여기 잠시 난 멈췄어. I'm probably chase star. Oh I'm in a chase star. It's not gonna face you more. 밤하늘이 예뻐 내가 눈을 뗄 뿐. Oh I'm in a chase star. It's not gonna face you more. 너가 내 곁에 있어도 너만 손댈 뿐. Oh I'm in a chase star. It's not gonna face you more. 밤하늘이 예뻐 내가 눈을 뗄 뿐이야. Oh I'm in a chase star. It's not gonna face you more. 너가 내 곁에 있어도 너만 손댈 뿐이야. 무릎 깊이까지 들어온 게임 빠르게 여기까지 온 건 오직 나뿐이야. 기름 경고등이 바닥칠 때까지 뛰어내. 돈은 돈대로 벌지만 이게 다뿐이야. 이따위 가면 쓸 때마다 아프지만 내가 사는 집은 다 종이로 돼 있나 봐. That's
순이 담아 숨겨놓은 원래 진짜나 발버둥 쳐도 내게 숨길 수가 없나 봐 등신처럼 잘 살지도 못해 불러 터져 균한 욕 한마디를 못해 서 두고 떠나지 말라는 너를 보면 높게 비행하다 땅에 처박혀 심장이 죽었네 나만 그때 닿으면 나도 내가 살면 그때 볼 수 있을까 이 좋은 별에 닿으면 그 별을 자른다면 이 알던 것과 다르면 난 후회 끌어안고 마감칠게 너야 그랬던 듯이 나 지금 외로워 네 옆에 있던 게 나였단 게 난 괴로워 너가 보여줬던 별들이 이젠 새로워 너가 이제 행복해라 자기야 난 위태로워 너가 그랬던 듯이 나 지금 외로워 네 옆에 있던 게 나였단 게 난 괴로워 너가 보여줬던 별들이 이젠 새로워 너가 이제 행복해라 자기야 난 위태로워 밤하늘에 저 많은 별들 끝에 더 많은 추억들이 저기 너떠 있는 듯해 그 맘을 말해주던 너 이제 보낼 듯해 저 아까 빨리 널 옮겼어 probably chase the 밤하늘에 저 많은 별들 끝에 더 많은 잘못들이 저기 더 떠있는 듯해 그런 날 아껴주던 너 이제 보낼 듯해 서 여기 잠시 난 멈추었어 Probably chase the 소리 질러 이러면 잘 못하는데 밤하늘이 예뻐 내가 눈을 뗄 뿐이야 너가 내 곁에 있어도 너만 손 낼 뿐이야 여러분 소리 지를 수 있어요? 소리 질러 와 되게 엄청 뜨겁네요 열기가 아, 여기가 진짜 뜨거워요 아, 네. 일단 올해 만나뵌 사람들 중에 일단 인원적으로 사람이 제일 많아요. 맞아요, 제일 맞아요. 많고 네. 에너지를 많이 받아갈 수밖에 없는 그런 네. 네. 기분이. 네. 저 언어를 말을 잘 못하는 편이어서 형한테 토스 하겠습니다. 저희가 아까 밥 먹을 때 제주도 그 언어 쓰고 싶다고 해서 알려줬잖아요. 그걸 좀 네. 써드리세요. 아, 저 잘 못해요, 맨. 그럼 그런 거 쓰세요. 모아맨 이런 거. 네, 모아맨? 네. 저는 제주도 진짜 자주 왔거든요. 오. 그래가지고 공연 해본 적은 많이 없지만 제주도에서 그래서 또 이렇게 재밌게 여러분들과 함께 좋은 기회로 무대에 서서 너무너무 행복하고요 너무너무 재밌게 놀다 갈 테니까 여러분들도 그러셔야 돼요 알겠죠? 좋습니다 네, 다음 곡 뭐예요? 다음 곡은 이제 제 앨범에 있는 수록곡 중에 화이트 앤 나이키라는 노래가 있어요 그래서 그거 한번 들려드리겠습니다 Let's go! 며칠쯤 가냥 말해 몇 대째 다른 말로 비들어 말했어 내 답을 널 싫어하는 한요한은 이제 와서 나를 치면서 말해 가슴 잡아 좀 쉬는 너가 말해 너 없이 과연 내가 사는 게 좀처럼 될까 나 왜 높이 쏘면 말을 줘 며칠째 다른 말을 넣었지만 결국 너가 들어줬으면 나는 말은 Let's go let's go White tank 나이키 그 위에 너에게 달릴 준비 너의 향기에 취해 버렸어 쉬어갈 새 없이 뛴 이 밤 White tank 나이키 그 위에 너의 다리 너의 허리 내 머리 날 자꾸만 미치게 나의 마음 살아달려와 너의 집 다시 길 전화 걸어 들어왔죠 기업대 절대 쉽게 풀어갈 생각 하나도 불안한 집 그러나 지금 여태 했던 얘기를 반복하기를 몇 번 들어갔지 전화 꺼냈고 안 받을 콜을 반복해봤지 난 멍청해져서 전화를 갖다 대고 말해 Please Mary 떠나기 앞서 너에게 작은 경고를 하나 전해 나 집과 둘 생각 하나 없어 너의 집 앞에 What? What? 지금 최고만 같아 나 만나기 전 만났던 남자 다시 만났대 네가 너무 좋은데 잘할 자신이 없대 걔보다 잘해줄게 이 말도 믿기 힘들겠지만 Now I wanna talk it right 근데 널 curls and waves에 살짝 멈춘다 아마 죄 머릿속 와 너의 그 하늘과 flip-flop의 온도 차이에 나는 Let's go let's go White tank 나이키 그 위에 너에게 달릴 준비가 너의 향기에 취해 버렸어 쉬어갈 새 없이 뛴 이 밤 White tank 나이키 그 위에 너의 다리 너의 허리 내 머리 날 자꾸만 미치게 날 맘 살아달려 너의 집 제주에서 달랐지 우리 위치가 너 내가 쇼미 나와 신기했다지만 그대로 돌아가고 싶어 그때 내가 너에게 하지 못했지만 하지 않았다면 말야 신발끈을 풀었는데 달려야 해 지금 난 넘어질 걱정해 근데 막고 있는 비를 이제와 생각해보면 난 없었지만 쥐뿔리지까지 하지 않으면 못 찾아 내 앞길을 예나 이제야 알 것만 같아 이게 아닌 것
나이기에 Christian Dior That's your life 향이 나 어지럽히지 마 시간이 허난 이야기는 예외 끝에 호리호리한 등장에 임배 It's national It's the G5C 한쪽 어깨로 드는 화이팅 나이키. 네, 화이팅 나이키라는 곡이었어요. 나이키 좋아하시나 봐요. 어쨌든 제주도에서 저희가 맛있는 것도 이제 먹고 오늘 또 그럴 예정이잖아요. 네, 오늘 일단은 네. 와가지고 네네. 그 고기 국수 먹었습니다. 맛있었어요? 네, 굉장히 맛있었고 네. 고기 국수 먹고 네? 이따가 공연 끝나서 뭐 먹죠? 흑돼지 두루치기를 한번 먹어보겠습니다. 그 어떤 거? 좋아하세요? 다들? 에? 스타벅스? 네, 그거 알아요? 스타벅스에서 네. 제주도에서만 파는 그 메뉴가 있는 거예요. 뭐죠? 그 제주 뭐 뭐예요? 아, 흑임자. 맞아. 흑임자. 그거 먹어 봐요. 흑임자 라떼 맛있어요, 그거. 제주도 진짜 많이 오시나 봐요. 1년에 몇 번 오세요? 많이 오면 한 진짜 한 50번 온 것 같은데 50번? 네. 왜 구라 아니야? 진짜로요? 네. 왜냐면 제주도에 되게 친한 사람들이 많아가지고 제주도에 지인도 많고 네네. 사투리도 잘 쓰고 네. 노래도 잘 만들고 네네. 완벽합니다. 감사합니다. 어쨌든 다음 곡 뭐죠? 네, 다음 곡으로 이제 제가 네. 노래할 건데 맞아요. 널 만나러 가는 길이야 라는 또 제가 아주 사랑했던 고등학교 때 사랑했던 분에게 쓴 노래가 있는데 혹시 아시는 분 있나요? 엄청 많이 아시는데요? 굉장히 또 열심히 불러보도록 하겠습니다. 널 만나러 가는 길이야. Let's go. 말이라도 해줘 내 눈이 멀어버리래죠 널 생각하다 보면 해지고 내가 넘친다고 해줘 난 이제 잃을 게 없어 너가 전부였게 걱정돼 밤이 되면 날 깨웠어 똑같이 굴었어 괴롭혀 난 바뀐 게 뭔지 찾아봐줘 사실 저도 안 못 찾고 그냥 놀고 잡아줘 돼지 그의 돌에 손을 잡아줘 어차피 내 돼지 새끼들 날 잡아먹어 별의별 새끼들 만나봤지만 너는 내 기준 Whatever 햇빛을 받게 해줄 테니 내게 들어와 우리는 햇빛을 타고 올라와 baby 진 1, 2, 3, let's go 너를 만나러 가 너가 싫어하지만 연락도 안 하고 가 Yeah, yeah 차가 내 주변으로 달려온다지만 오늘 날은 난 피할 거 Just
맞춰 당장 그럼 너를 바로 Let's go 너를 만나러 가 너가 싫어하지만 연락도 안 하고 가 Yeah yeah 차가 대충으로 달려온다지만 오늘 밤은 난 피할 거야 그냥 날 치고 좀 가 Yeah yeah 감사합니다 진짜 화보 같아 조금 잘해줬더니 지 혼자 드라마 찍는다니까? 그래요? 그러니까 진짜 뭔가 저런 네. 말을 했던 건 아니에요. 아, 근데 네네네. 이제 네. 그런 비하인드 스토리가 있죠. 어쨌든 곡 너무 좋죠, 여러분들. 레원이 그 널 만나러 가는 길이야. 제가 진짜 탐내는 곡이거든요. 제가 맨날 이거 뺏어서 나 부르면 안 되냐 이랬는데 레원이가 절대 안 준다고 했던 곡이에요. 근데 네. 다음 곡이 무슨 곡이냐? 네네. 이번에는 제가 승민이 형한테서 뺏고 싶은 그런 곡이거든요. 네네네. 바로. 네. 이따가 할 거예요. 다 지금 나왔던 곡 다 할 건데 네네. 그거 아니고 최근에 냈던 네네. 잘 지내길 바래라는 노래가 있습니다. 저 이렇게 써 있네요. 네. 승민이가 항상 잘 거예요. 지내길 바래. 네. 저도 여러분들이 다 잘 지내셨으면 정말 진심으로 네. 좋겠어요. 여러분들이 다 잘 지내셨으면 하는 마음으로 김승민의 네. 잘 지내길 바래 줄여서 잘 지바 가보겠습니다. 네. Let's go. 볼게요. 잘 지내요 동생도요 우리만큼은 다르길 바랬죠 서로가 서로에게 한 번 더 우린 변하지 말자고 여러 번 다짐하고는 말했죠 너무 힘이 들어 괴롭다면 그때 널 웃으며 보내주라고 우리 많이 걸었죠 우리 정신없었죠 너를 사랑한단 말이 그게 다가 아니었죠 나는 자랑하는 척 아무것도 아닌 척 절대 못한다고 말했던 게 그제 같았죠 우리 장난 아니었죠 우리 정신없었죠 너를 사랑한단 말은 아직 후회가 되질 않아서 너도 잘 지내기를 바래 손 다 온종일 싸우고 풀리길 반복해 끝에 남아있는 추억들은 하나 둘 날 떠도는 것 같은데 널 완벽하게 기억할 수도 또 지워갈 수도 어떠한 방법 같은 게 난 없어 나를 밤하늘 가도 뭘 바람에 멈춘 채 바람을 수밖에 없어 우리 많이 걸었죠 우리 정신없었죠 너를 사랑한단 말이 그게 다가 아니었죠 나는 자랑하는 척 아무것도 아닌 척 절대 못한다고 말했던 게 그제 같았죠 우리 장난 아니었죠 우리 정신없었죠 너를 사랑한단 말은 아직 후회가 되질 않아서 너도 잘 지내 굉장히 좋네요. 근데 그것도 그랬는데 제가 네. 노래 부를 때 이렇게 관객분들께서 이렇게 해주셨잖아요. 네. 근데 뭔가 그 모습이 되게 이쁜데요? 약간 네. 근데 약간 작별하는 것 같기도 해요. 잘 지내라, 너 잘 지내 이런 느낌. 근데 작별하려면 아직 시간이 좀 남았잖아요. 네, 남았어요. 네. 많이 남았어요, 네. 여러분들. 네. 내려오래요, 형. 제가 이따 또 후반부에 내려. 네. 근데 왜냐면 제가 내려가고 싶은데 내려가면 또 뒤에 분들이 안 보이니까. 맞아요, 저 뒤에까지 네. 계셔가지고. 일단 마지막 곡에 한번 내려가죠, 같이. 근데 어차피 여기 네. 카메라가 많아가지고 네. 네. 모니터에 나오더라고요. 그래서 한 번쯤 네. 이벤트성으로 내려가는 것도 또 힙합
공연의 묘미가 아닌가. 아, 네네. 네. 왜 웃어요? 어, 아니요, 아니요. 제가 웃겨요? 아니요, 아니요. 힙합 공연인가 해가지고. 아, 힙합 공연이에요, 아, 이거. 네네네. 어쨌든. 네. 네. 다음 곡 뭐죠? 다음 곡 형 노래인데, 아, 이 노래 또 빠질 수가 없죠. 김승민 하면은 이게 제 친구들이 컬러링으로 정말 많이 하는 노래인데. 어, 그래요? 어, 셋, 넷 아니고 다섯, 여섯 아니고 하나, 둘. 이라는 노래인데 그 노래 많이 좋아하세요, 여러분들? 그게 좀 슬픈 노래인데 제가 최대한 좀 덜 슬프게 불러볼게요. 알겠죠? 오늘 행복한 날이니까. 가보겠습니다. 하나, 둘, 렛츠고. 우리 많이 사랑했었던 그 시간 속에 나는 아직도 남아있는 것만 같아서 매일매일 괴로워. 우리가 찍었던 거리도 공사 중이라 발을 돌리고 그대로 아름다웠던 우리 추억과 등을 돌렸어. 나는 되는 중에 달이 저 밤하늘에 걸린 밝은 달처럼 나 성공할 거야. 생각보다 너를 멀리 떠나보낸 밤이 다시 오지 않도록 약속했잖아. 너와 듯하던 별거 없던 수성 호수 공원에 널 추억하며 담배 하나 물고 걸어다녀 거리에. 비가 올 때면 주변 한 그 조그마한 우산에 붙어있던 게 이제 와서야 나 그리워져. 너와의 추억이 담긴 거리에 남아있는 사랑을 지우려 해. 부르시던데요? 아, 그래요? 네, 펀치신 줄 알았어요. 어, 감사합니다. 펀치. 아, 어쨌든 재밌어요, 여러분들. 근데 더 재밌게 놀 수 있을 이제, 것 같아요, 그죠? 네. 네. 이제 재밌게 놀 시간인데, 네. 아, 일단 여름이기 때문에. 아, 네? 아, 밑으로 내려와 달래요? 감사합니다. 네, 아, 마지막 곡에 내려와 달래요. 마지막 곡에. 네. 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 왜냐면은 솔직히 제 공연 스타일이 어떤 스타일이냐면 솔직히 말해서 이게 안전 문제가 있어서 못하는 거지 좀. 네. 그 예전에는 막 여기 막 들어가 가지고 막 이렇게 달려다녔어요. 여기 전체를. 진짜 그랬던 적이 있었습니다. 어, 네. 근데 이제 또 이게 또 네. 안전 사고로 이어질 수가 있어서 그럼요. 안에 못 들어가고요. 네네. 아, 아쉽네요. 네. 그래도 네. 그 에너지를 여기서 하면 돼요. 여기서. 네. 저는 그 에너지 여기서 충분히 느끼게 할 수 있는 그런 능력을 가지고 있습니다. 어, 그래요? 네. 제가 그 얼마나 힘들게 랩을 하는지 다 보여요. 어, 그래요? 네. 보고 있어요.
이따 이따 네. 보실 거예요. 네네네. 열심히 보겠습니다. 네, 다음 곡 여름에 네. 아주 잘 어울리는 김승민의 네. 저랑 같이 한 노래죠. 바로 여름과 여름의 차에서 이 노래 빼놓을 수 없습니다. 김승민의 드라이빙. 같이 헤이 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 원 투 쓰리 눈 하나 새로 기약했어 당이 났고 예산은 복도 남겼어 어디든 가서 피서 더운 여름 됐어 지금 파도들 그 모양 마치 베이컨 어제는 라디오 두 탕 뛰고 왔어 사는 시간 아껴서라도 가겠어 어린 티가 바뀐 듯 시간은 멈춰 오늘 어깨 따라가 놓지 말했어 Driving your home 내리러 갈게 my love 너 하나 때문에 내 하루를 써도 괜찮아 Fuck off 어디쯤이야 나 이제 걸어 끝쯤에 좀 기다렸지 왜 미안해 별이라도 따 One, two, three Track the city with the light I have these 손으로 break my right 시원한 바람이 내 윈터 너 나만의 빈터 Vroom vroom 달리자 도로 위로 우린 마치 Dream cross the line Little freak make a fight Drop the city with you The one you're checking job마지막 곡에 내려가자면서 왜 벌써 내려왔어요? 아, 흥분해가지고 아, 그 물을 뿌리려고 했는데 네네네. 이게 위에서 뿌리면 안 닿아요. 그래가지고 아, 네. 내려갔거든요. 네네. 예고도 없이 내려가서 미안해요. 아니요 아니요. 하고 싶은 네. 거 다 하세요. 알겠죠? 알겠습니다. 앞으로. 자 드라이빙을 했으니까 네. 또 승민이 형이랑 같이 하는 공연인데 같이 네네. 하는 노래 좀 하다가 네, 다 알고 계시네요. 앞에 우리 샌리스트를 다 알고 계시는데 저희 샌리스트를 깨고 계세요. 네네네. 이제 같이 하는 곡 삐딱 선생하고 뒤에 네. 우리의 네. 엄청난 정수가 네. 또 승민 형 하면 그 자동차 네. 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 저 하면 또 짝! 네. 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 자 가겠습니다. 일단 삐딱 선생이라는 노래가 있는데요. 여러분들이 이 곡을 잘 즐겨주셔야 아마 뒤에서 노래 에너지가 좀 충전되시지 않을까 해서 바로 가보겠습니다. 삐딱 선생 렛츠고! 삐딱할 수밖에 없는 게 보일 거려 누가 있겠습니까 왜 사이야
좋았지. 뭘 하던 쟤네 말은 듣지 말게. 삐딱선을 그려보렴 너무 구려지는 뭐라도 일부터 끝에 삶이 전부 같고 우리 심장의 박동을 깨워 일상의 삐딱함을 깨워 이 숨도 멋있는 시간에 1, 2, 3 Feel like that. Go. 삐딱 선생이라는 곡이었죠? 네, 삐딱 네. 제 노래고요. 아 이제 잠시만요. 머리에 뭐가 묻었었어요. 아니, 가만히 좀 계셔보세요. 실 같은 게 있었어요. 오 스윗하다. 네 감사합니다. 어쨌든 이제 몇 곡이 안 남았어요. 아쉽죠. 맞습니다. 하, 저희도 진짜 너무 아쉬운데 해가 저물어 가고. 네. 아마 또 근데 뒤에 저스티스 형이 운전해서 어, 형이 운전하시지 않고 에. 오고 계시겠죠? 더 멋있는 에. 분들이 또 아직 많이 맞아요. 남아있잖아요. 에. 그 대선배님들이 네. 그 에너지를 받아가실 수 있게 저희가 남은 네. 곡들 네. 찢어봐야겠죠. 에, 저희의 에, 저희가 가지고 있는 노래 중에 제일 유명한 곡들 이제 두 곡 남았는데 세 곡 남았다 그죠? 그렇습니다. 세 곡 남았는데 일단은 제 노래 중에 내 기쁨 너가 응응응을 끄는 거야라는 곡이 있어요. 응응응이라고 아 해야 되는 거죠? 네, 아. 브랜드 명 맞아요. 되니까. 브랜드 명이니까. 네, 그래서 그거를 부르고 이제 레원이 곡도 같이 한번 부르고 네, 레원 씨가 내려갈 때 저도 한번 내려가서 어쩔 수 없이 맨 앞분들 그러니까. 하고만 악수할 수밖에 없겠지만 그러니까요. 네, 어쩔 수 없이 네, 최대한 빨리 하고 그리고 또 빨리 올라와야 뒤에 네. 계신 분들도 저희가 보이니까 그러니까요. 네. 레원 씨가 저쪽으로 가시면 전 저쪽부터 갈게요. 아 벤틀리부터? 네. 근데 여기 계단이 없구나. 저는 계단 없는 데로 가죠. 아 그래요? 어쨌든 가보겠습니다. Let's go. 내 기쁨은 너가 뭐를 끄는 거야? Baby get a message. Life's how to maintain your life's like that. Yeah. 가끔은 쉽게 발을 빼 분명히 꿈 짓밟게 신발을 사는 사람이 있어. Yeah. 시소가 불가능해 많은 사람들한테 네 말은 세상 비슷한 걸 테니까 참아해. 아무다 비어때 남겨주기 싫고 떠나는 것도 두려워 사람은 잘만 왔다가 떠나는데 선택지가 있는데 안 좋은 결정일 때 난 돈은 그럴 때 쓰려고 버는 건데 난 지켜야만 하는 게 너의 자존심인데 얘 다 지키면서 살 수만은 없기에 다 미안해 아무 다 미안해 집에 오는 버스에서 아이처럼 밖을 전화받겠지만 넌 나 짐을 싸고 떠날 거야 Even if I lose it all 다 같이 나의
꽃이 같은 거리에서 벌어지네. 만일 괜찮냐 벌써 난 oh 난 아이처럼 baby or not baby or not 혼자 다 참아만 했나 봐. 벌어지네 꽃이 같은 거리에서 벌어지네. 만일 괜찮냐 벌써 난 oh 난 아이처럼 주려고만 하지 구해달라 한 적 한 번 없이 혼자 붕대 같이 난 네 등 뒤에 있어 들는 손 안 닿고 혼자 끼기 되는 너를 보면 잠겨내 총 얼굴에 대고 살아가는 것만 같아 난 나무 위에 올라간 새끼 고양이 같은 거 아니라고 혼자 그냥 두라고 슬퍼하게 두라고 혼자 슬퍼해서 좋을 것도 Monday Monday to Sunday Monday to 평생 너가 white rock 나 마시면서 난 안 떨길 바래 쓰러가면 잊혀질 점수 따위 아니야 나지 말 너의 다이스 닦게 나오면 나에게 말해 너의 하루가 행복일 순 없겠지만 내 역할은 내 사실을 부정하는 건 널 다시 기한 하루를 용서하지도 말 건 물 밀려오듯 올 거야 위험은 팍파이볼 위험은 다 나의 건 넌 알아둬야 해 이걸 언젠간 나 역시도 무너져버리고 말 거야 이 거지 같은 세상서 혼자 불가능하겠지만 그때 가서 너의 가족을 꾸리게 될 거야 너무 좋은 거리에 항상 거짓이 섞여 있어 사람을 곁에 두되 너무 믿지 말 걸 내가 너한테 그랬었던 것처럼 무조건 너의 아이들을 절대적으로 지킬 걸 hey. 네네 내 기쁨은 너가 아. 응응을 끄는 거야라는 곡이었어요. 끄는... 예. 숨차요. 아, 귤밭 줄게 결혼하자. 오, 어 귤밭이면 좋은 거 아닌가요? 네 결혼 하실 거예요? 네 하실 거예요? 아 일단 제가 네. 나이를 좀 더 먹어봐야 돼서 지금 23이기 때문에 네. 결혼 한 30살 때 하려고요. 네네 제가 늘 하는 말씀이지만 결혼은 신중하게 하셔야 됩니다, 여러분들. 알겠습니다. 뭐 전 해보지 아, 않았지만 해봤어요? 해보진 않았지만 아, 주변에 하신 분들이 좀 있으신가 봐요. 근데 저희 부모님들이 다 하셔가지고 아 그렇네 네. 아. 아 우리 엄마도 그런 얘기를 했다. 그럼요 신중하게 해야 돼요. 자 이제 제 곡인데요. 승민이 형의 엄청 아름다운 곡이 지나가고 저의 아주 까불까불한 느린 심장 박동 한번 물 한 모금만 먹고 해보도록 하겠습니다. 형이 먹던 물 먹어도 돼요? 이 곡의 그 느낌을 그 오롯이 그 보고 계신 분들께 전달해 드리려면 제가 그 집에서 막 연습하고 어디서 하는 것보다 한 3배 정도를 해야 돼요. 왜냐면 이게 어쨌든 거리가 있잖아요. 네네. 그리고 그 박자의 그 미세한 감이 있거든요. 그죠. 그걸 느껴야 어떤 그 거기서 오는 즐거움이 있는데 네. 제가 한번 네. 노래방에서 혹시 불러보신 분 있나요? 오, 오 엄청 많은데요? 자, 그 어떻게 부르는지 한번 앞에 애기들이 진짜 많아요. 그죠? 네. 너무 귀엽죠? 어, 애기들! 네. 헬로 네. 어, 다 애기. 아 그러니까 아, 애기. 성인을 말한 건 아니고 정말 정말 단어 명이... 그대로의 애기를 말한 네. 거였어요. 자, 딱 해가 딱 저물고 바로 시작해 보도록 할 텐데요. 아, 이게 또 호흡이 많이 필요해서 딱 5초만 세 주세요. 알겠습니다. 아, 5초 세 달라니까. 아, 5초 세 주세요. 5초만. 5 4 Let's go. 렛츠고 렛츠고 느리신 장박동 에이 느리신 장말동 에이 너무 걱정 파도 에이 느리신 마조 에이 사과적 타 사과적 됐던 부가지 파가 북을 파 북을 파 어버장카 파 진정 파고 진정 파도 에이 어버장카 파 힙합 파이더 시장 파다 에이 너무 정첩하지 에이 한번 웃었다가 너도 너무 좋다 누 가끔 줄다 소금 줄다 에이 신 집을 너에게 사실은 내 날 바로 느리신 상상
괜찮으세요? 다치신 거 아니에요? 넘어졌죠? 안 넘어졌어요. 아 그래요? 아, 넘어진 거 아니고 퍼포먼스의 그 일종이라. 네네. 자 이제 정말로 마지막 공밖에 안 남았어요. 가지 마요. 가진 않아요. 어차피 오늘 막 비행기가 끊겨가지고 못 가는데 어차피 제주도에 있지만 그래도 또 뒤에 더 멋진 분들을 보려면 저희가 또 내려가야만 올라오실 수 있으니까. 그죠. 여러분들 네. 그 마지막 곡. 어 뭐야? 너무 귀여워. 우와. 어쨌든 다 귀여우신데? 네. 이쁘고 네. 귀엽고. 네. 잘생기시고. 장래원. 장래원 하트. 자 마지막 곡으로 아마 이 곡. 네. 저스티스 형도 와서 할 거거든요. 네네네. 아 아니, 여기서 같이 하는 건 아니고. 네네네. 이따가. 근데 다음에 기회 되면 같이 한번 해보고 싶긴 해요. 바로 존시나라는 염따형 노래인데 이 노래 아십니까? 제주까지 왔군요, 존시나. 가볼까요? Let's go. 잠깐. 네. 아까 호흡을 너무 많이 써가지고. 오케이, 다시 5초 필요해요? 5초. 네. 2, 1, Let's go. 씨발 언제까지 어깨춤을 추게 할 거야? 존나 가자 DJ. 존시나 빠빠빠빠빠지 구매니 마우스피존 시나 빠빠빠빠빠돈이 강냉이야 피나 강약 주면야 공격해 풀팝팝뷰 시나 후후후 가격 좀 말해 캐스키 가그린 점사 춤도 모르는 평신 입냄새가 하늘까지 닿겠네 돌아서면 이곳 평사 줄게 감사합니다 여러분들 김승민 그리고 레온이었습니다 감사합니다, 감사합니다.